พี่น้อง มีอีกแล้ว นักเลงคีย์บอร์ดไปหาด่าผู้นั้น ไปหาด่าผู้นี้ ด่าทางคีย์บอร์ด ไปเม้นก็ดี ไปโพสต์ก็ดี อย่าสุไปหาเฮ็ดพี่น้อง บัดหาเขาเครียดเขาสูนมา เขาฟ้องมา โอ้ย เฮาสิถูกปรับไหม ใส่โทษติดคุกติดตารางดี คราวนี้ไปด่าหมอลำเงินล้านเกรียงไกรอีสานศิลป์พี่น้องเอ๋ย จักไปเครียดเขาเจ้าเรื่องหยังแหม ช่วงนี้หมอลำเกรียงไกรอีสานศิลป์เดือนพฤศจิกายนนี่ทัวร์คอนเสิร์ตแบบติดๆๆๆกันเลยเด้ มีคิวฟรีอยู่ 15 คิว บ่ เบิ่งฟรี ให้เบิ่งฟรี เพิ่นเขียนโพสต์ไว้จังซี่ล่ะ หมอลำเกรียงไกรอีสานศิลป์ เทศกาลชมฟรี 15 คิวงาน เกรียงไกรอีสานศิลป์ X กันกับเจ้ฟองเบียร์ คอร์ดกันกับเจ้ฟองเบียร์ ให้เบิ่งฟรี 15 คิวงานพี่น้องเอ๋ย แล้วลาวก็โพสต์มาวันที่ 2 ที่ 3 ที่ 4 ที่ 5 แสดงอยู่หม่องนั้นหม่องนี้หม่องนี้หม่องนี้ ลาวก็ชี้แจงไปพี่น้องเอ๋ย โพสต์หนึ่งผู้ช่วยศาสตราจารย์ ดอกเตอร์เกรียงไกร ปัญญาประเสริฐกุลก็มาโพสต์เด้ โพสต์ว่าคนไปเบิ่งหลายอุ่นหนาฝาคั่ง แต่มันมีพ่อใหญ่อันหนึ่งพี่น้อง มาแชร์โพสต์ มาแคปหน้าจอแล้วก็ไปโพสต์ เขียนด่าเพิ่น อุ้ย ด่าหลายหลาย ด่าต้องหลายข้อความ ข้อยสิอ่านสู่ฟัง หมอลำเกรียงไกรอีสานศิลป์เอาเงินฟาดหัวศิลปินจนหัวแตกกับทีมงาน ว่าซั่นว่า ด่าเทื่อแรก ด่าเทื่อสอง กองกากใส่ซุมเอาเงินฟาดหัวคน สิว่ากองดากก็บ่จัก สงสัยเขียนผิด กองกากใส่ซุมเอาเงินฟาดหัวคน สมองนั้นมีไหม คิดบ้างน้อง ว่าซั่นว่านั่นน่ะ ด่าเขาเจ้า ด่าว่าซั่น หลายข้อความเด้ แต่กี้บักบอสตั้ม บอสขี้ดาก มันก็เคยอยู่กับหมอลำเสียงวิหคล่ะ มันมีเรื่องดราม่า มันก็เลยออกมาจากเพิ่น ปัญญาอ่อน พวกอ่อนกว่าโลก เกรียงไกรอีสานศิลป์ ตอแหลพี่น้อง อย่าสุจ้างเด้อ วงนี้เอาเงินซื้อศิลปิน ว่าซั่น ด่าเขาเจ้าน่ะพี่น้องเอ๋ย อุ้ย ด่าหลายจัง ข้อยใส่แว่นตาอ่านดีๆก่อน พวกเอาเงินฟาดหัวศิลปิน ฟาดหัวทีมงาน บ่จ้างบ่ผ่าน ซุมซื้อตัวศิลปิน ซุมบ่มีปัญญาไปหาเอง เอาเงินฟาดหัว มีแต่คนแก่ๆ ว่าซั่นว่า ซุมบ่มีสมอง ไร้ค่า ไร้ราคา บ่มีปัญญาหาเอง ซุมเบิดความคิด สาธุ แม้ต่อไปนี้อย่าให้มันมีงานเด้อ ซุมตอแหล ซุมขี้ขลาดตาขาว ซุมหมอลำเกรียงไกรอีสานศิลป์ ไร้ประโยชน์ ซุมหาผลประโยชน์แต่วงเจ้าของ หาเอาเงินฟาดหัวคนใจอ่อน คนชั่ว ว่าซั่นว่านะ ซุมไปซื้อศิลปินวงนั้นวงนี้มาเป็นศิลปินวงเจ้าของ ซุมชั่วดิ้นตาย เอาเงินฟาดหัวคน ป๊าด ลาวด่าติดๆๆกันเลยเด้พี่น้อง ซุมตอแหลเบิ่งมันก็ไปเอาที่ธนาคารนั่นละ หมอลำเกรียงไกรอีสานล่ม พะนะว่า ว่าเขาอีสานล่ม บ่แม่นอีสานศิลป์หรืออีสานล่ม คันว่ารวยทำไมไปหารับจ้างเปิดขายบัตรตอแหล ขายที่นั่นที่นี่ ขายที่กันทรวิชัย ทำไมคือบ่เปิดฟรี ซุมซื้อตั๋วทีมงาน ซุมซื้อตั๋วทีมงานให้คนมาอยู่นำเจ้าของ เฮ็ดหยังบ่ไปหาเอาเอง ซุมปัญญาอ่อน ซุมซื้อศิลปิน ซุมอ่อนกว่าโลก ซุมขี้ขลาดตาขาว ป๊าด มาด่าคักด่าแน่แท้พี่น้องเอ๋ย บอสตั้มลาวก็สูนแล้วเนาะ ลาวก็เลยแคปหน้าจอ บัดนี้ลาวก็เลยเขียนว่า โมโหมาก เคสนี้จะเอาให้หมดตัว นี่ เคสนี้จะเอาให้หมดตัว ข้อยว่าแล้ว ข้อยว่าแล้ว ถ้าได้เจอตัว ไม่ว่าจะนัดไหนจะเตะปากด้วย ว่าซั่นว่านะ เกิดมาหยังบ่เคยทำกับใคร คงเป็นเกียรติกับปากมันไม่น้อย ว่าซั่นว่า ลาวแฮชแท็กเลย วีรพงษ์ นามเสียงใต้ หวังว่าจะได้เจอกันเร็วนะคนเก่ง โดยเร็วนะคนเก่ง ว่าซั่นว่านะ โอ้ย อย่าไปหาด่าเขาเจ้าเถาะพี่น้องเอ๋ย คันเขาเจ้าตอบมา คันเขาเจ้าอันขึ้นโรงขึ้นศาลปรับไหมใส่โทษ สิได้เสียเงินเสียคำดี สิได้หาขายไฮ่นาตากล้า ขายดินดอนตอนหญ้าไปปรับไหมใส่โทษ ยากลูกยากเต้าพาไปขึ้นโรงขึ้นศาล ยากไปหาทนายความ โอ้ย ยากหลายอันพันอย่าง ติดคุกติดตาราง ยากลูกยากเต้า ซื้อข้าวผัด ซื้อโอเลี้ยงไปเยี่ยมไปยามอีก บัดนี้เนี่ย เขียนอิหยังเขียนดีๆ ถ้าเฮาบ่มักผู้ใดก็เลื่อนผ่าน เฮาอย่าสุไปแวะไปด่าไปดราม่าเขา ติดคุกมายากบาดเฒ่าเด้ข้อยว่า เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ